팬티 아직도 따로 손빨래 하고 계신가요? 여성 속옷이나 양말 등은 별도로 빨아주어야 하는 번거로움이 있잖아요. 그런데 이것 좀 보세요. 우리들 니즈를 딱 맞춘 초미니 세탁기입니다. 작은 사이즈로 욕실 어디든 쏙 들어가고 기술력 하나는 세계 1위인 독일 기술력인데 가격도 착해서 완전 강추합니다. 이제 찝찝하고 귀찮은 손빨래는 그만하시고 위생적이고 간편하게 빨래해요. 손에 물 묻히고 설치하세요. SNS에서 난리난 바로 그 제품. 자세한 사용 후기는 링크 타고 들어가면 보실 수 있어요. 하단 쿠텐 클릭하면 제품 링크도 있습니다.